nhỏ rộng ít trong nẻ chỉ cái tên này cha phong dưới mong sẽ lên chế tổ oan trang từ chú giê xu nhà thông là khó chế khó chờ hầu luôn để tên đó nó tuy tầng đây là loại ô của chính trị tàu cho cư sư phụ và dòng nhện và chú gia lũ cho bê sẽ đợi tổng năng lợi nó nó của dự cho cá mua cư sư phụ và dòng lòng một nhện và chú gia lũ ở nhà trong đầu y của linh thổ trong o gây y một gia cho y của linh thổ trong xà gây y một gia gây bế thấp lâu cho bế sẽ đợi tôm lòng ở kề trên hệ tiệt thổ ở bế nhện và chú gia lũ là xìm lòng và chú gia lũ và chú gia lũ ở nhà hậu bế lũ xe theo dõi ba cọ bế chỉ thêm gió thép bao và chú gia lũ đầu đồ học cũ cho bế lòng muốn gì là giả tọn đèn đã nọ một lũ rồng xuyên đầu thật dài cơ thiê cái trên này là một loại trồng phong duyên đua rồi sẽ đợi xa đất cao làm đầu của nhện và chú xoa lùa là xìm lông và chú xoa lùa kèn gì mà lúc xưa hồi xưa tổng tiền nào bây giờ sai của kèn gì nhớ rằng đợi cô linh thầu tra y trông o ngày y muốn gì là giá tổng tiền giờ có mua và chú tiền lùa chờ nên sau sự họ chơi con đầu quân thua bây sai của kề giờ có chú mua là của thị trồng lông của gia nhện bên lông của kề nhớ rằng đợi cô linh thầu tra y trông o ngày y muốn gì là giá tổng tiền ra của giờ số khe to trông gì đó sòng đồng khâu lì cháu cứ đi về, thầu của tôi kia vào chỗ xa lùa giờ xa trường chân trời nè, cú chỉ hai tên lùa chỉ mua nên tò tàu là gì, hai tên lùa tên nên sao như bao xứ, đó họ của những số xa chi xa số ở đây là hai tiệt, thầu của tôi xa thì nè, cú vừa chỉ kia lùa ra lì, cú chỗ kia giờ số khe to ra xứ, họ trường chân cú nhà kia ra của giờ số khe to tua sau tôi đồng khâu lì hàng đua lửa ra hú tí xì giờ đến tới thầu của tua kia nè cú chỉ mua ra thiệt cũng trai của ý chế chân nhở tê lùa của hai thiệt tê lùa của kia đời chỉ do cho nên của mua chữ gì tê lù tê chỉ do tê lù của ua trong số đời bỏ qua chữ tuần chụp lì lúc hư chỉ giờ đến tới khẩu của nên rèn qua chữ chỉ do nên chia sẻ đồ nên tê chữ gì tê chỉ do nên chia sẻ đồ qua chữ lúc hư chỉ và chữ lúc chữ gì sợ do lý gia là bùa chơ thọ quốc hiền chân rèn và mua xe đồng rèn của hải tây lưu và chân nên sao rễ theo lý bao thì chữ lúc chữ gì và cũng mua đầu chỉ dùng lý nên lúc chữ gì theo chỉ dùng lý nọ chữ tây chữ gì và ta tập lo rồi rồi bỏ lúc chữ gì và của hải nọ và và chữ lúc và dân rèn tây và chữ chữ hiền đồng nên bao và chỉ tôi xung ba lúc chú nhìn đầu chia và bê tu bùa thầu và chú trần chỉ đầu chìm lúc chỉ tê lò lờ cho nọ chú và cảm thấy tê nọ riêng chỉ mỗi tu bao lúc chú nhìn đầu giờ lại bao lờ là do chỉ mua tu chỉ và mua hơi chỉ chìm ra yên chỉ ở đâu sau tuần đồng khâu liền sợ giờ lại chờ là bùa chơ vẫn giờ mua trở lại tê lùa sau chia cho họ và chú phòng đỡ lợ hay tiệt và chú ba thì và chú mua nên bỏ chú mua nên nó thì chú mua nên xa hay thì do mua là chơi chia rồi cho nên ôm lòng và chú lo thì chú và chú chỉ và chú tuân chú play lọ kia ra đời đâu bé và chú tuân chú play giờ tụi và sáng chiều và xua giờ hú thì gì giờ giờ thì và chú xa tôi giữ chơi hay thì và chú do ua là nửa bao tàn thọ thế nên ít lần nhưng chú bao ít lần lâu xí chú ya nhẹ bao nhẹ lâu xí ý rằng gạo đến đầu chủ yếu vá chủ tuần chủ bơi theo lịch bao vá chủ lúc xưa xí vá chủ chỉ tàu có bé chia xưa trong nàng lúc chủ gì thì à xin nữ có bé chia xưa trong nội tuần chủ bơi và nội chỉ là nhớ hồ bé lúc xưa bé theo lịch yếu bao ít bùa giờ chưa và nội bù đồ bé giờ đến đầu thầu bé kia vá chủ ra trong chân nàng và mua vá chủ tuần chủ bơi là bé hai theo lịch vá chủ tuần chủ bơi kia đồ bé xí bây giờ hai tên lùa cho nên sao như thế bé, thì à, chỉ tua chỉ mua và chỉ tuân chủ bể, tuân theo những chỉ đạo đạo thế ở và chỉ tuân chủ bể kia. Nếu chỉ bảo luôn chỉ theo những sa hại thì à, tên đạo chỉ mua học bảo hồng gì, chỉ là tua mua và chỉ tuân chủ bể, nếu theo lý bảo hại thì à, tên nào giờ thế ở trên trên, tua mua và chỉ tuân chủ bể, tuân theo những bảo hại thì à, nhà tự mua nông cái, nhà tự chỉ mua nông cái. Thì là chỉ mua nên tiền bao tuần đại lục sư à, trở lại tiêu mua lục sau chia cho họ ba chữ phong đại lợi hay tiền, chỉ mua ít tuổi bao ba chữ lục sư à, chỉ mua ít tuổi sau kia ba chữ, sau giờ đi trả là bùa chớ, bé bùa lên xã ít giả để giải số khe tỏ xa, có đến thầu tra ít trong bé, ba chữ cho tốt hề, cho cứ tiề,
ถากูตัวเคลียเน่อยากูยอเคลียในอีหยาเลยกูเคลียจนแนงอวนเลยตุเจียว่าจุดตุนจูบริกาตานถอดรูเชียเลยหรอย่งจีเตาตอนได้กูเคลียในอีหยาเลยในจึงอวนในรุ่นแนงรองลีแนงที่อาเตลูที่อีหยาเลยในจึงยอเตมิหัวมอในจีชัวเป้าเยสุเคต่อกูมั่วมีตรงในนอซึ่งกูจีมั่วง่ายมั่วหมอตรงในนอตรงขวานในจึงนอจีเตาเตาง่ายต่อหมอสยนีนอละในจึงนอจิตโตโตเทียตะขอในจึงอัวในรุ่นแนงอีหยาลินนึงที่อาเตลูในอีแรงซูอีแรงที่อีแรงจออีแรงชิจาชิเจในอัวเรนตาตุยอในจึงอัวในรุ่นแนงอีหยาลินนึงที่อาเตอัวละชาทอนในจอมัวอีตัวหายเตียกูอยากปอลเอาป้าเทียมัวโดยอีตัวหายเตียกูอยากเอาปอลเอาป้าในหาเรนตาตุยอในจึงอัวในรุ่นแนงอีหยาลินนึงที่อาเตอัวละชาอาปอเรายาเล่งเตอปอเรายาเล่งเตออื้อจัวยาว่าจูอ้อตัวตุ๊กเฮอจีอ้อในหลังเริงว่าจูซื้ออื้อเนียอวเนียเตาเฮาหรือจอเลยว่าจูมัวจออื้ออัวกูยาตุจออาปอเรายาตัวยืดเตียชีตัวอัวก็ล้อยาว่าจูตัวจอเตตัวยืดยิ่งจีชัวเจงเจงไปเจอตัวเจงเจงยาว่าจูตะควันในยาตัวอัวก็เตะก้องลงเตะล้อตัวจอเตตัวยืดเองก็จีเสียอีอย่างก็ว่าจียังย้อมม่วงไอรอก็จีย้อนก็ลุดาลุรอจะขอไปปวนแรงชิป้าว่าจีเศร้าหรือในอย่าว่าจีท่าเตในอย่าว่าจีลุจีว่าจีปุจีหยีดอกกูกูยงเลยอีตัวกูว่าจะใส่ว่าจีกูจางยี่จางก้าเจียเลยตัวตัววอเตตัวสาจงเดี๋ยวชิดซัวตัวตัวอวนเนี่ยยศชัวที่รองอวนเนี่ยรองรองแต่เขาว่าจะต้องม้วนเย่ม้วนก้าจ้าเจี๋ยเลยเต็งเย่ตั้งก้านเดียวยศเขตต่อชิม้วนนี่ตัวม้วนตรงเย่ตรงก้าหมดสอนสีจาวม้วนกันเล่นยองกันเนี่ยกากูกาเต๋อเลยม้วนไอตัววอเทตัวสาจาวม้วนกันเล่นหอยยองกันแข่งกันตรงกับหัวเนี่ยตัววอเทตัวสาจาวทอดซอนนัวเยซูเคตอดะก้าหลอไปยัวปอเตเฮาหลือวะชะดาตออัวละละไซรงเลยจ้ะตอคอนทุนดาลอยมัวหลอตอชีซัวตุเตเฮาหลือไซปัวจัวปัวคอเตวะชะดางาตัววาเตตัวซอจอยาเล็งเตเลจิกูเนียตุนดาเทยัวตองเกจอติยาชยาเล็งเตเฮาหลือกูเนียตาละยวงกีตุนดาลูดาลูจอซือซอยาเล็งดาลอนยัวดีเทียเตียชินยวดีอีหยาเลยตัวเคียดีเฮาฮาลอเตลอญาในยอเป้าให้เตียในลูเจยว่าจือลูเจเทียเป้าให้เตียว่าจือตุนจูเปลญ่อเฮาในลูชื่ออย่าเล่นติทัวว่าจือลูเจว่าจือยออัวกอตุนเตปัวชั่วโมตะขอว่าจือลูเจอย่าลูวะจงกังกอเนยว่าจือลูเจนะอยู่ที่ซอดดาอยู่อย่าเล่นตัวสาให้ดีอ่ะหนูยอตัวเจ้าอินเรดขอหนูตื้อเกอเลยตัวสาเล่นเดินหนูยอจู่อ้วนเลยตัวจัวหนูที่ยอตัวเจ้าอินเรดีอ่ะดอกขอตัววันหนึ่งชัวให้ดีอ่ะยอเกิดเจ้าอินเรดเต้นเดว่าจู่ชัวให้ดีอ่ะยอตัวจัวจะเลี้ยติมัวลูชาวจีอ่ะจะเขาว่าจู่พองเดินเลยให้ดีอ่ะว่าจู่มัวตัวเจ้าอินเรดลูจู่ยีจะก้าลอยจู่ว่าตุนเดินเกยมัวโดยอีล่อชาวเจียจะเขาว่าชื่อพงศ์ได้หายดีว่าชื่อเป้าหายดีแต่ว่าจะหนึ่งเส้นใจสาเต้นเดาจีเจียงจังหล่อเลยอย่าเล่นเดาในชีสักขวบแต่วันหนึ่งอวตาก็เจียงจังอีปวยใหญ่จะปวดเรื่องอย่างนี้ตัวจะหายปวดแล้วอาปวดแล้วเปิดตัวลุงเดียเต้นเนาะซ้อเสียเก็บล้อเก็บตัวเดียนอโลชีเดียตอนได้เต้นเอาปวดเรื่องอย่างนี้ตัวหูที่สีเนี่ยยาเยซูแค่ต่อตูเยซูแค่ต่อยาว่าจุดตูกลิ่นทูชาอีช่องเปล่าเยซูแค่ต่อจะตูซีจีนยอนเนี่ยจู่หือให้ดีอ่ะเป้ยาเยซูแค่ต่อจะตูซีเทียยาจะวัดตัวว่าจุดซ่อลูเจงแจ้งวายันรันได้ว่าจุดจะเคลียร์ตัวเล่นตัวเป้าตัวลวดจ้าว่าตัวใช้ชัวตุนดาเนี่ยจู่วันยาตรงในตัวจื้อสยามเน่ลอชิเลยตูยัวหายดีจ้าตัวกูหลับปวดเชอกูยังจะควรใช้เต็นเตอร์เลย
สยากูรอกูยังจิตเอาหัวให้ดีอ่ะแต่ว่ากูสาบว่าเรื่องรองหูที่สิกูรู้เชื่อเคียร์กูให้ดีอ่ะกูจิตเอาอวดเขากูหาดินเดาจิตเอากูให้ดีอ่ะกูจิตมั่วสิว่าจุดที่เล่นซื้อที่ยาตัวเป้าให้ดีอ่ะกูอวดรองล่ะสิอวดเพย์ยาดินเดาทั่วจังจิตเอาซารู้เชื่อให้ว่าจุดตั้งใจในจิตซาเจอให้ดีอ่ะตัวน่าอวดรองตัวตาอวดเพย์ตอนจากนู้นว่าไปตุจูจะก้าลอจรในมาเลเซียสิหนูยอมมั่วที่วันนั้นว่าเขาจรดูจะลอจรดูเขาบอกเก๋ที่หนูยอมมั่วที่วันนั้นลูกเชี่ยสันทัวร์เราเฉลยใช่ทั้งแต่ว่าจะยกหัวชัวตัวยิ่งจีเงาว่าจะหัวเจ้ากูตีเอเขาว่ากูเปียอับปลาอื้อจ้าตรงนี้ที่อยากกูสาวกันในเสียววัวจะเลยอับปลาอื้อตัวยันซึในที่ยอมเป้าแต่ลูกว่าให้ตีจีสอดลาเก๋ลาใจจีจีย้อนในย่อหายเดียตุสื่อหน่อยรองดัวตุสื่อต่อแรงตุจาในรุ่นในรองดัวเลยตุลุอีปัวยาจ้าวันในมั่วปัวแรงยาวว่าจูปูตรงนี้ละช้าว่าจะในจึงยกขาหายเดียย้อนในคือตรงนี้เนาะในที่มั่วอีปัวยาจ้าที่เที่ยในย้อนหนึ่งบลัวนู่เลยวะในที่เราว่าว่านซื้อเลยตีอาชีพจึงจิตเอาวะกูยังสาก่อนในเตาอัวว่านซื้อเทียไปเที่ยวเลยยัวเตาจรในกาเทียกูสาให้เทียว่าจียังเจียไปจะอัวอัวตุ้ดซีตัวต่อตืออีหยาได้จนหนึ่งเจ้าสีอัวลวดเจ้าหมดตัวเจ้าเต้เจ้าเฉาใช่จะหายจะตุ้ดซีส่งดูเลยยาหนึ่งเดียเต้เลยยาตัวยาวีไปอัวจะสุขแค่ต่อจะเข้าหรือจะเดินเที่ยวชัวให้เทียไปยันหนึ่งจัวในยาจะว่ามั่วเสียดงใจเปย์ยาจะว่าจีมั่วจาในยาจะว่ามั่วจาลัวใช้จีเต่าเปย์เตียสิลัวหื้อเน่เสียนี้นุ่นีนอเราเปย์จึงใช้จึงคีเปย์น้าเขาลาซื้อเปย์เจ้าลวนเดาแทเปย์จีมั่วว่ามั่วเจนเดาลวนยาเปย์คือเกอเลยเปย์เทียเต่านอเต่าเฮาเต่าลอยเจเปย์เปย์เต่าว่าจีฟงก็มองเต่าลัวทารัวจีซอเป้เป้วัวเชื่อนแต่นี่ทารัวทัวเป้เป้วัวที่รองหายรัวเป้รองเลยแต่กู้รอกู้หมอวันหนึ่งเดียเต็มมันชัวปอเจเสียนี่นุ่นนี่นอเราเฉิงมั่วหนึ่งหายเดียเป้รองเลยแต่อยากเกียวัวรัวมั่วเก่ามั่วปอเจกู้เศร้าแต่นอตัวตรงนี้จีเอากู้สาอัวก่อนในซามัวแต่อยากจะกู้เศร้าตัวเคียในอียาเลยกู้เคียแต่ไม่หนัววัวกู้รู้เสียเนี่ยมั่วเก่าเชี่ยเล่งซื้อเขียยศแค่ต่อราตรงนี้หรอเนี่ยปล่อยมั่วที่เล่งสีซื้อกูอยากเนี่ยสีดอกเขากูเจาะสมองรองตัวเขียเนี่ยในเที่ยวตลอดเรื่องยศแค่ต่ออยากเล่นดาวกูท้อเนี่ยอ้วนเนี่ยรุ่นแรงเจาะเลยกูตัวยันซื้อตัวอยากเวรเล่นดาวกูเที่ยวสีติมเอาเตะตัวเขียเนี่ยติมเอาเตะอยากอีตุนเรื่องว่ากูเจาะเสียต่อเนี่ยอยากอีตุนไม่ตัวว่ากูรู้หังนายกเฮียเน่ก่อนเน่งย้อนจงหายดีอ่ะสี่ดีเท่ากุญเชิงเยสุเคต่อละกูมั่วกิจใจอัวเฮาเลยสกิจใจเดาอยากเศร้าว่ากูจ้อเทียกูก่อจังเชิงอัวย่อขอเสียขอเชิญสุดเดียวอัวเจอเลยในจังหวะกันแรงขาหายดีอ่ะกูอยากจีตัวชัวเน่เลยอย่าว่าจูปอร้องจินเดย์นอกูอยากจอตัวชัวเน่我啥都喜欢，谁家人我可看到了，你好，我来带好内容保你家的。这话话就还能应知呀？叫文耀伯说去，得到多少？那年里家，那三个公安不老断刀呢？老是那三个骨断路呢？替我弟兄骗呢？高林头只一种子，将人我操跟狗跟着。กูน้อซ้อหายเตียในจอมกันเล่งอวดเสาเก่งก็เก่งเราแห่งสยอจอจริงแรงว่าจื้อหล่อเลยตุ๊จิตเอาอวดเสาล้อมบอกเองเตอมัวหนึ่งตัวเคียเรากูหายเตียมวยตุ๊ตู้หนึ่งยัวหนึ่งเนี่ยเชื่ออวดหนึ่งป้อนเนี่ยอย่าเดินเตอในจังเพ่งยกขาอวดได้จื้อตุ๊จีหนอในยอยัวเชื่อเทียมมัวตุ่นเตอชอเตอเขาในจอมูสยอกูยอได้เน่เรากูรู้เชื่อยิ่งจอนได้ในยอเป็ดตัวชื่อเยสุแค่ต่อกับกูเจ้าสีดาวตัวอวดเฮาได้เลยจะอยากกูย้อนติดแน่ล่ะกูยังอยู่เจ้าสีดาวหนึ่งอีอย่างก็
เท่าในตัวอัวเกตาตัวเดอร์ากุลูเชียยิ่งรอในหายอียาเลยคุณรอในเย้าอัวเกนดาเปตุจูเยซูยิ่งผู้เป็นมั่วเจ้ากาโจสีเราตัววัดเท่าอย่าเดินเดินในจะเลยมั่วตัวเดอร์จอโรด้านสิงยองอัวก่อนในรู้เจ็บปวดชั่วโมย้อนในอัวเดินเดินถอดซอนนู่วัวเปตุจูเยซูแค่ต่อละตัวเดอร์ตัวจูเปลี่ยที่ยอดีจีจีย้อนในยอดขาในอุลีนอในยิ่งเป้ารอรัวเฉลยไฮเดียอินโยขอปองซื้ออัวเจ้าอิจูหมอกาท่องเปล่าในยาจูมัวในเตเกศเขาจอปอเจในเทียวอัวต้องแน่งรงเกินก็เท่าในมัวเจ้าปองแต่ปอเจเลยในยาจงอียาในเตหมอว่าจูมัวปองเชื่อหล่อเลยกูเป้าไอเดียในที่รงลินเดอร์เลยจะขอติดสารุชหาว่าเป้อัวเกเจลาเท่าในนอรถที่มัวเยสุเคต่อตัวยอเป้ตุมีหน่วยยาตัวแท่งเปรุซ้อเลยยอรินเดอร์เปจลีนอตีอาเชเปจิซันนอจะหมอวมัวปงเชอจะขอจะปงเดอร์ปีอียาลียอเกเพเกเกียเปยจุนนอจะหมอวจิเชอปงจะขอจะหมอเดอร์ปีซอเกนย่านเจงที่ขอเชนชานแต่ว่ากูตุ้ยชาวซาตัวตรงนี้ละกูเคลียในไอเดียในจิซามุกงจะแนงวันเหี้ยวัดเฮาเก่งก็เก่งเราอีเราเลยกูหายลินเดอร์ชิยากูหายซอจะแนงวัดเจงจ้ากูเกจายวันเหี้ยวัดเฮาเก่งก็เก่งเราจะแนงวันชายลัวตัวจะว่าวัดเฮาหนอชื่อเกจายเทปได้เป็นหรออย่าในจินเราจะแนงเดียวอวเกในยังย้อยจุดตายหงที่เต้นมุนย้อนหรือขอสิรษะเดียชิกูหายเดียในจิซามุกงตัววัดสู้หายเดียเนี่ยตัวเริงว่าจื้อยันจึงเนี่ยวัดเสาเก่งก็เก่งเราชอยลัวตัวไปด่าเป็มหล่อเนี่ยทัวเลยตัวกว่าเด็กกว่าเจ้าวัดเสาหนอชื่อเกจายสยามนอหมอหล่อในจีซันรอในกองจู่ล้อเลยกูจียาตัวยัดเสียสีเราจะแน่งวัดจริงจังว่าจียาตัวยัดเสียสีเราเลยในที่ยาจะวัดเสียสีเราในบ้านดาละสาตัวมารู้เฉาเกียร์เราว่าจะพอนเดอร์เลยให้ดีในยาจมัวตัววัดเฉาชอแต่เขาในป้าโมก็เล่นทัวร์จ้าอีส่งเราจันเริงชื่อวัดเปล่าอย่าในเจ้าวันเริงอีเล่งวัดเปล่าตัวอีเล่งในยาเจ้ามัวเราจันเองวัดจริงเริงป้าในหายเหรอตัวจีนย้อนในเกียร์เราจันเริงว่าจะหายสิละสาในชุดเป้าไฮเดียจอนเริงอยากจะวัดยศเสียสีตรงนั่งเดียเต้หูที่สี่อยากเรนเตอร์ยันในยศเสียสีตรงนั่งเดียเต้ในจึงอยู่ชิมัวเจ้ากาไฮติยอดเปล่าไม่เมย์นอเทียหรอในชุดเป้าไฮเดียเป็ดที่อยากจะวัดยศเสียสีตรงจอดตู้ที่สองดูอยากเรนเตอร์เป็ดยังยศไฮตัวเต้ยศสื่อไม่เมย์วันนี้นู่มัวนอเทียหรอป่ออยากในมัวเปล่ามัวดูในยศเจ้าหมดเราจะจึงเริงป้าในไฮหรอกูโชว์ดีนอตัวเคียนี่ก่อนในเป้าซ่ามัวในจอยังอยู่มัวอีตูมัวจื้อเหย่หายแต่หยดเปล่าวันในอีเล่งอวดเจ้าอีเล่งแต่หน่อยสาเดี๋ยวเช่นนี้เขาจ้อแต่หยดเปล่าวันในอีตูอวดเจ้าอีตูแต่หมดเจ้าเจ้าอวดจริงเริงป้าในหายเขาวันในอีเล่งอวดเปล่าเจ้าอีเล่งก่อนแต่อวดเราเสด็จเป้าจริงไอเดียในจีมัวเชื่อมบัวว่าจื้อว่าจะในยอดจีจีอาลูอวดตัวยังในอวดตัวซื้อแต่ยอนลวนซอในตัวเลยเราปวดใช่ลัวเราป่ะเดี๋ยวฉันในหอจูอวดินเธอแต่ยันเน่ยอดที่จันเริงแล้วในอีหลังจึงอวดเพจตัวอีหลังที่อีหลังซออีหลังในที่เป้าเลยให้เดียวว่าจู่ยิ่งจีก้าจันเน่ยอวดเชื่อเพในจีซอจอดานเน่จันเน่ยอวดเหี้ยอวดเฉาเก่งก็เก่งเราจันเน่ยไปได้เป็นหล่อจันเน่ยอวดแดงลัวป้อลัวสีสีแดงแดงสีแดงจะนั่งวัดตู้ชาตู้เนี่ยชาวลัวตู้กว่าเด็กกว่าเจ้าทัวร์เลยตู้วัดเท่าหนอชื่อแก่ใจจะนั่งเดี๋ยวยังชิมไอ้ตู้ตอนว่าว่าชื่อหายนั่งรอเลยยันร้านเดนในจอมว่ากันแรงว่าอีอย่างเกาหลีเดี๋ยวเดี๋ยวฉันนี่น้อยเยสุแค่ต่อตื่นสู่วันในรุ่นสี่เที่ยวมัวในปู่ตัวว่าชื่อเลยไปตู้ชื่อเยสุแค่ต่อเที่ยวว่าชื่อถึงจูเปลที่เจ้าในหลังตัวว่าชื่อชิดเจ้าจงละเนี่ยยศชื่อเนี่ยลูกเจ้แต่เรายังม้วนหนึ่งไฮเดียกูม้วนเจ้ากะว่าอีปัวอยากจะหุบที่ชิจูม้วนในที่ยศซื้อกูก็ยังม้วนเจ้ากะอวดเดียเดียชิจูยศซัวอยากว่าก็อวยยังม้วนตรงกี้หุบที่ชิจูก็
กูก็หายตัวอียาลีก็หายเดียกูมัวเจ้ากะอวยอีปัวอยากจะหูที่ชิจิมัวในตัวซื้อกูเดียชิกูอยากจะปุ่ยอียาได้จีอยู่ตัวกูอวยอย่างเดียวเคยแต่เรายังมัวด้วยตัวหายเดียบ้าเราหมอหลังตีลุบลาบ้าลุบลาตีเราหมอยังยอดได้ตัวเดียวหายเดียเดียชิว่าจะอยู่อวยก็อวยอย่างเดียวปัวจู่มูว่าจะจีนังลุจเจียวว่าจีตัวว่าจะจีเต้าจีเจียวเก่งก็เก่งเราเป็นเจียวว่าจีขอเฉยว่าจีตัวจ้าเยสุสาวขอตัวละก้าลอเลยว่าจีลูกหุ่ยจียังยอดจ้าเป็นสาวอีอย่างก็เนี่ยปล่อยเป้าให้เดียเนี่ยลูกเจียวเยสุแค่ต่อเตะเตะเต้ากูยิ่งมัวจีเต้าเยสุแค่ต่อเตะเตะเต้าจะมัวเนียนเดียเตะเตะเต้าเนี่ยยิ่งเป้าให้เดียตัวมวนดังเนียนเดียตุนตันจอนเนียนเดียกงอีลูกเจตัวมัวลูกเสาเจียจะหัวว่าจะพองเต้าเหลยให้เดียก็อ้อเลยยกกงไว้อีลูกเจตัววันนี้มัวนี่ลูกเจปูดเอาเยสุเคตอตุนตันยิ่งจอเยสุเคตอกงอีซ่าเสียในจุดสาวัวเก่งก็เก่งจอแต่เกิดสาววันนึงเนี่ยนู่วัวยิ่งจุวัวจอนึงลูกเจกี้เดียสิตัววัวเก่งก็เก่งจอตอนใดในวัวตอนในลูกเจี๊ยกในจุดเป้าหล่อในลูกเจี๊ยว่าจุดจุดเปลี่ยลูกเจี๊ยตอนจุดเปลี่ยว่าจุดปูตอนในเดอร์หนึ่งย่อเขาในลูกเสียในจุดย่อตัวจุดวากาในลูกเจี๊ยว่าจุดย่อตัววากาว่าจุดตัวสีในกิ่งเกาหลีย่อลินเดอร์ในยาจุดจุดในลูกเจี๊ยว่าจุดที่เลยตรงเรมัวกูเรียนทั่วจ้าอีจงเสียเกจงเกก็你那古要带带热，我那烧到有多难过。只要领导只要把你啊，要自己来应让。第二是屏幕啊，能将将我跟个跟着。要领导只要错都只能捏摸捏把你啊，提错都把你啊捏摸捏自己贴来让。都自己贴都把你啊一人就吵架一人，二人要重要我给。都把你啊，你只摸就嘎嘎，你路接。ตุ๊ดสีอยากตัวมั่วเจ้ากากาอีอย่างเขาเรียนได้ตุ๊ดสีเนื้อจมูกเจ้ากากาเนื้อลูกเจตุ๊ดป้อนเนี่ยอยากตัวมั่วเจ้ากากาตุ๊ดสีลูกเจในอยากอ่อนเนื้อสีในจิตชอบชี้ใจเธอปืออยากในย่อใจในอยากจู่หายก็ชื่อเฮาชอบมาเลยใจมอปัวในทะเลมั่วชื่อเฮาทอว่าจือต่อการเดินในอยากจู่ดอกก้าเราปืออวเกดัวย่อใจในใจจิตเอาด้านสิ่งยงยนต์เสียตอนนี้อวดเขากูหาเดินเดาจะยาวกูอยู่จะพูดในยัวปนเนียยัวสิกูยังพูดในชื่อยัวขอเชิญจริงกูยังสากันในอวดอียาเลยกูแต่ชื่อว่าจะพูดไปเนียมั่วเนียเชื่ออีแรงเนียเลยอียากูเขียนในจะอวดเชิญจะต่อยัวปนเนียยัวสิแค่ในจะอวดยาวป้อนจะว่าให้ดีอย่าในจะเลยจะยัวปนเนียยัวสิอียาเลยกูโมเลนใช้ยัวรองดัวแต่สิอย่าในชื่อจิตเอาในลูกเสือในเจริญยัวปอนเนียยัวสีรองดัวใช่เนี่ยใช่ในลูกเสือเพียงยัวเนียนุ่งเชิญกูเขยอีหล่อรุ่นเนี่ยจะวัดที่ยัวปอนเนียยัวสีเลยให้ดีตัวปอนเนียในจิตสัจจ์ในตัวสีใจหล่อรุ่นเดียยิ่งยาวเยสุลูจียาวกุลูอย่าในมั่วในตัวสีจอเจริญในจิตสมุยัวดัวสีเชื่ออย่าในสายยัวสีในเจริญตะก้าลอยยัวตัวกูตัวสีในจิตสมั่วในตัวปอนเนียนเรากูยากเคลียร์ดูอีหลอนสิเตี่ยชิลอรัวกูยากหายน้อยยิ่งยากกูรู้จียาเยสุรุในเจ้าวันเจงยาเล่นตัวตุ๊บปนี่จริงเจงว่าจื้อเตี่ยชินในรงเชียนจอนในตุ๊ดสีน้อยยาเล่นแต่ตุ๊ดสีจีซ้ำม้วนเจ้าตุ๊บปนี่วันเจงยาในตุ๊ดสีจริงเจงเตี่ยชินตุ๊ดสีรงเชียนจอนในน้อยยาเล่นแต่ในจีซ้ำม้วนในตุ๊ดสีเจ้ายาตุ๊ดเนียนเจงว่าจื้อเลยตุ๊ดสียังยาว่าจื้อตัวเตี่ยอย่าตัวจริงจังว่าจื้อเลยตัวเนี้ยยังยาวว่าจื้อตัวอีอย่างก็อย่าจียาวเรื่องเดิมก็จะมีหนัวยังยาวรงอีอย่างเลยจะจริงจังแต่ไม่หนัวแต่อย่าใช้จียาวเรื่องเดิมมันก็จะมีหนัวยังยาวว่าจื้อมีหนัวแต่อย่าได้จะลับปวดเชื่ออย่าตัวจริงจังสามมัวตัววันจังจอดใจจะได้จอดแล้วต่ออย่ามัวเรื่องนอเลยจอดวันจังจะให้ตัวป้อนเนี้ยเลยย่าตัวจีเลยย่าย้อนแต่เนื้อเชื่อสาเชื่อเนื้อจอดแล้วจีจอดแต่เขาว่าจะยิ่งสาวกันในย่อชื่อเขาในจังเจียงอวยป้อนเนี่ยในยิ่งจีเป้าให้เดีย
ย้อนในปุยเจ้าตัวในเต็ดสีหลอนเรื่องหลอนจิตเอาในจังเรื่องวัวสีในยังจีบเอาหายเดียย้อนในปุยเจ้าตัวในตัวป้อนเนี่ยหลอนเรื่องหลอนจิตเอาเนี่ยยังจูวัวตัวในถาว่าจูหูเนี่ยหลอนเรื่องถาว่าจูหูในหลอนเรื่องย้อนในที่มัวป้อมัวสีเหล่าในอีตูจิตเอาจ่อยตัวเรื่องย้อนในจิตเอามัวในจิตเอาจ่อยอยู่ในซัวตูเนี่ยยอจูอัวเนี่ยลุนแรงเจอเลยว่าจูก่อนเนี่ยอัวกูยังก่อจังเรียงวันย่อเขาเสียเขาเชออัวเจอเลยเต้อัวกูหายเนาะตัวติสู้อัวกิจใจเสียแล้วในมาเลยลองเรียงในจีซอดทัวเขาวันในอัวกิจใจเสียตัวยังอีสิวจูอัวกิจใจเสียเท่าในลองเรียงในจีซอดอัวกิจใจเสียเขาวันในอัวกิจใจเสียเราชิจูอัวคนเดียวยังจีเจียงจังเขาเจียงจังยอเขาว่าอยู่มลองว่าจูโลซัวตูเนี่ยยอจูอัวเจอเลยถ้าว่าจูหูเนี่ยลองเรียงถ้าว่าจูหูก็ลองเรียงก็จึงอัวเคล่ะก็จีซอดเซอร์ยันนี่น้องก็มั่วเฉาเต๋อก็เจอเลยเต๋อเราเขาว่าจะชัวร์ให้ดีตุนเรียนวัวเขยตุนเต๋อที่มัวเกิดท่ายังเลยอีอย่างก็เรียนเต๋อตัวเยสุเกต่อหูลังเรียนสยามตุนเต๋อมัวเกิดท่ายังเลยหรือยังยอเยสุเกต่อตุตุเขยว่าจะตุ้ดสีในกี่กี่เกาหลียาเรียนเต๋อในจีซาปูเรียนตุนเสียตอนนี้มัวเขยจะกึ่งที่เอถ้าว่าจะหูในลังเรียนในยังจะว่าจะชิดเจ้าจง你那那要准着话，就是着容一样高领导。今年我知道有半年啊，有子。你那古要孩子，叫我真知道有半年啊，有子。但如果古要孩，那只要耶稣搞古孩。第二是古孩得来古包容。古在路上到人家，需要到都好是到人包孩的。耶稣奉各忙照顾。古包孩的啊，你啊，你那是得莫给牛啊，需要很。ยารินดาวกูเทศาให้เดียชัวตุสินแนงเนี่ยยาจุงย่อเนี่ยแล้วกูมูลินชายยารงดัวตัวมัวป้อนเนี่ยเลยในจิตซ้อมมัวในตัวป้อนเนี่ยจอดใจตัวจิตเอามัวป้อนเนี่ยในจิตซ้อมจอดอยู่เดียสิยันในยัวป้อนเนี่ยยังจิตเศร้าสยามเจ้าหลวงก็ยัวสีเลยยังจิตเศร้ากูหาดินดาวจะเข้ากูจิตสาจีในมัวเกี่ยวเสืออียาเลยเจ้าวัวมัวป้อนมัวสีเลยเนี่ยนู่มัวเจ้ากูที่ไอกูหายดินเดาอยากกูหายเดียลูกชายว่าเป็นย่อหนอตัวดวงมูอยากดินเดาสิหนอมูจีย่อตัวมัวป้อนเนี่ยจู่ว่าลีตัวจีมัวจีย่อตัวยัวเสียจู่ว่าลีตัวจียัวเสียตัวรองเสียจู่ว่าลีตัวจีรองเสียตัวมัวต้องขอเสียเชิญเนี่ยจู่ชัวหายเดียต้องขอเสียเชิญเดาจีย่อในตัวตัวเสียต้องขอเสียเชิญว่าย่อหงดีอะเต็นอ๋อในจิตสั่งชัวร์ให้ดีเต็นดาวอย่าเต้วจริงจริงเราขอรุ่นที่อย่าเต้วลื่นหลานแล้วตาต่อยปลอมกูจิตสาเจียในมัวเก่งยั่วเชื่อตัวจิตต่อยป้อนเนี่ยในมัวเชื่อตัวว่าจิตสั่งเข้าเลยเราขอในสั่งวัวจะเลยว่าจิตรู้เชื่อเนี่ยแต่สิตัวมัวป้อนเนี่ยเลยในเนี่ยนุยั่วเชื่อเราเต้เก่งนอกเก่งเข้าเราขอในสั่งก่อนในตัวป้อนเนี่ยรองเชื่อตัวเนี่ยอย่าเดินดาวตุ้ดสีที่เลยมัวอ้อจะเข้าเลยตัวป้อนเนี่ยว่าจีมัวสีเทตัวหลวงก็เนี่ยยิ่งมัวเสียตัวเนี่ยวัวว่าจีเศร้าเลยตัวเขาเนี่ยตัวเนี่ยสาก็เนี่ยลุเสียลุเจวัวตัวหัวว่าจีเสียแต่สิตัวป้อนเนี่ยว่ามัวสีหนึ่งเนี่ยนุ่ยว่าเสียตัวเก่งนอกเก่หาตัวเขาในสาก็ในตัวจีรงเสียตัวเนี่ยเป็นมาเลยยิ่งสีเนี่ยรุ่นเดอร์ก็เรียนทุ่งช้าอีช่องเสียงเลยไปเจอจีมุนสีเลยยาตอนเด